อะไร อันคือหนู อย่าเพิ่งนะ หนูนี่หนัก หนูหนักกว่าเพื่อนเลย คือหนูไปห้องน้ำใช่ไหม หนูอยากเดินไปห้องน้ำ บัดนี้หนูก็เลยเดินลงปกติ แต่บัดนี้ห้องน้ำ ห้องน้ำใช่เพียงแบบ เกิดอีหยังขึ้น ครอบครัวศรีวิไลหลอนกันทั้งบ้าน ธิดาลาวกะเจอ ปรารถนาแฮงคักก่อนหมู่ เห็นเป็นโตดำๆ เลย งานนี้เป็นเพราะอีหยัง มันมีแท้บ่สิ่งลี้ลับ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวขนหัวลุกของครอบครัวศรีวิไล ไผก็บ่อยากเจอ ไผก็บ่อยากให้มันเกิดแบบนี้ขึ้นมา แต่ว่าสิ่งเหล่านี้มันหลีกเลี่ยงบ่ได้กับคนที่เป็นหมอลอกหมอลำ คนที่เป็นศิลปินเดินสาย มีงานทุกมื้อทุกวัน มันมีโอกาสที่จะเจอสิ่งเหล่านี้เป็นประจำอยู่แล้ว มันหลีกเลี่ยงบ่ได้ FC แฟนคลับ ทั้งใกล้และไกล มื้อเช้านี้ครอบครัวศรีวิไลพากันตื่นขึ้นมา แล้วพากันโอ้เอ้ เล่าเรื่องราวเหล่านี้ขึ้นมาว่อนกันทั่วกลุ่มบ้าน และ FC แฟนคลับก็หลายคนก็ไปแสดงคำคิดคำเห็น ท่านผู้ชม เรื่องราวมันเกิดขึ้นแนวใด การที่เอาออกมาเล่าข่าวนี้ก็บ่ได้หมายความว่าสถานที่นั้นๆ บ่ดี สถานที่นั้นๆ มีสิ่งลี้ลับ บ่ได้หมายความว่าจั่งซั้นเนาะ จะมาตั้งข้อสงสัยอยู่สองประการ ท่านผู้ชมเนาะ เมื่อคืนนี้ ปรารถนาเล่าว่ากำลังสินอนสะลึมสะลือว่าซั่น เห็นเป็นเงาดำๆ อยู่ต่อหน้าห้องน้ำว่าซั่นเด้ อยู่ต่อหน้าห้องน้ำ น่าจะเป็นห้องน้ำอันน่ะ อยู่ในห้องพักหั้นแหละ ท่านผู้ชมเนาะ คือเคิ่งหลับเคิ่งตื่นว่าซั่น และธิดาลาวก็ว่าคือกันว่าซั่นเด้ จักแม่นเรื่องจริงหรือว่ามันเป็นเว้ากันเล่นๆ ท่านผู้ชม ทั้งเว้านัวหัวม่วน แต่ว่า FC แฟนคลับบางส่วนบางกลุ่มก็เชื่อไปแล้ว ท่านผู้ชมเอ้ย เนาะ บางคนก็เชื่อไปแล้ว บางคนก็ให้ข้อคิดว่า โอ้ เป็นย้อนอ่อนเพลียเปี้ยลอยเมื่อยบ่ จึงเป็นแบบนั้นหั้นนะ แต่ว่าพ่อภูศรีวิไลก็ว่าเคยเจอ พ่อภูเคยเจอ โดนผีอำว่าซั่นเด้ ก็ลักษณะแบบนี้ก็คือผีอำหั้นแหละ ธิดาลาวบอกว่า ข้อยฮู้โตหมด ข้อยฮู้สึกโตหมดเนาะ แต่ว่าข้อยลุกขึ้นบ่ได้ แต่ว่าใช้มือปิด มันคล้ายๆ คือมีหยังมายุบมายิบไต่เต็มโตนี่แหละ แต่บ่หมายความว่าที่นอนนั่น แต่บ่หมายความว่าที่นอนนั่นบ่สะอาดเด้ ที่นอนสะอาด แต่เวลาล้มไปนอนแล้วมันเคิ่งหลับเคิ่งตื่น ธิดาลาวก็โดน มันคล้ายๆ คือแม่นอีหยังมาไต่โตยุบๆ ยับๆ ไปปัดในหูฮู้ สมองฮู้ ปัดปึ๊ด แต่ว่าเฮาลุกขึ้นบ่ได้ เฮาเอิ้นไผบ่ได้หั้นน่ะ ลักษณะแบบนี้น่ะ ท่านผู้ชม FC แฟนคลับ นั่นหมายความว่าจั่งใด นั่นหมายความว่าเจอจริงๆ เจอจังๆ แต่ว่ามันจะเป็นเรื่องอีหยัง มันเป็นเรื่องสิ่งลี้ลับมาสื่อสารบ่ สามารถสื่อสารกับครอบครัวศรีวิไลได้บ่ หรือว่าเป็นเพราะความอิดเมื่อยในการเดินทาง อิดเมื่อยในการแว่นั่นแว่นี่ ย่างนั่นย่างนี่ และอิดเมื่อยอ่อนเพลียเปี้ยลอย มันก็เลยเฮ็ดให้เวลามานอนล้มหัวลงนอน มันก็เลยมีสิ่งที่แปลกปลอมแทรกซ้อนเข้าในสมองบ่ หรือว่าแนวใด ท่านผู้ชม หรือบางคนก็แนะนำว่านอนต่างบ่อน นอนต่างถิ่น ควรจะนบจะกราบจะไหว้ ขอนอนขอค้างคืน ควรจะเฮ็ดแบบนี้ เพราะเฮานอนต่างถิ่นแม่น คนลาวก็เชื่อถือแนวนั้น แต่ข้อยเชื่อว่าคนเฮาเดินทางมาเมื่อยๆ แน่ ม่วนสนุกสนานแน่ อาจจะบ่ได้คิดถึงข้อนั้น ล้มโตลงนอน อันนี้อาจจะเป็นสาเหตุหลัก ที่เฮ็ดให้ถืกกันเกือบหมดทุกคนในบ้านศรีวิไล น่าจะเหลือแต่อ้ายเคนี่บ่ถืกบ่ พ่อภูแม่เพิ่งถืกบ่ หรือว่าจั่งใด แต่ว่าพ่อภูก็ว่าขึ้นรถแล้วจะเล่าสู่ฟัง นั่นหมายความว่าพ่อภูอาจจะฮู้อีหยังบางอย่างแล้วล่ะ รายละเอียดให้ทุกคนไปชมคลิปนี้หน่อยหนึ่งซะก่อน จึงมาพ้อกันในช่วงต่อไป แม่เจี๊ยบนอนตามหลังหนู หนูนอนก่อน หนูก็นอนก่อนไง นอนตอนนู้น หนูก็นอนขอบ ไม่ได้นอนข้างใน นะ ยายก็นอนขอบ นอนขอบ แล้วมันจะเป็นยังไงไม่รู้ เหมือนเห็นเป็นเงาอะ ดึงขาหนู เอา มันมีกี่เตียง แม่เจี๊ยบออกไป เอา แล้วจะม่นมาทำไม อย่าเพิ่งม่นออกมา มันกลางวันอยู่ อยู่กันตั้งหลายคน เดี๋ยวหนูขอไปครั้งนี้ก็ได้ เงาดำ ไป ขอดูลง ดึงขาหนูแบบมันอำเลยอ่ะ มันห้ามเหน่งเลย เรียกมันรอออกเสียงไม่ได้เลย กราบพระก่อนนอนค่ะ ครับ ดีนะที่หนูเอา ก็เลยแนมดู มืนตายังไงก็ขึ้น ฟึดฟัด ฟึดฟัด แล้วเห็นแม่นอนอยู่ข้างๆ ไหม เห็น จะทำอะไรไม่ได้ มันเมื่อยเลย มันเห็นเป็นเงาเลย แนมอยู่หน้าประตูห้องน้ำอ่ะ ออกมาเลยพวกเราก็ หนูก็หัวใจเต้นปั๊บปั๊บปั๊บ แล้วเห็นเป็นโตเลยดิ ทำไมไม่บอกแม่ บอกยังไงไม่เจี๊ยบนอนแล้ว หนูก็เลยดูไปดูมา ดูไปดูมา อันนี้ เดี๋ยวอะไรเยอะเลย อะไร อันคือหนูอย่าเพิ่งนะ หนูนี่หนัก หนูหนักกว่าเพื่อนเลย หนูคือหนูไปห้องน้ำใช่ไหม หนูอยากเดินไปห้องน้ำ บัดนี้หนูก็เลยเดินลงปกติ แต่บัดนี้ห้องน้ำ ใช่ พี่ให้อาบก่อน แต่ว่ามันไม่ได้เปียกเลยนะ ตัวที่น้องทำมันไม่เปียก จริง ที่น้องเขาได้ลงอ่ะ มันไม่เปียก แต่ว่าหนูเดินลงปุ๊บ โอ้โห ถ้าเอาหัวลงเนี่ยน็อกเลยนะ อ้าว ดีนะที่หนูเอาแขนสองลง ห้องน้ำมันลื่น เหมือนมีคนเตะขา หลังจากคลิปนี้ถูกปล่อยออกไปเนาะ FC แฟนคลับเขาเห็นแล้ว บางคนก็บ่สบายใจ เข้ามาแนะนำต่างๆ นานา เพื่อมีความหวังดีต่อครอบครัวศรีวิไล เดี๋ยวจะขออ่านจักเล็กจักน้อยเด้อทุกคนเด้อ FC ท่านนี้เพิ่นบอกว่า สุขภาพ เฮาเหนื่อยล้าอ่อนเพลีย จะโดนผีอำเด้อ เปลี่ยนถิ่นเปลี่ยนที่นอน ก่อนนอนกราบหมอนขอขมาเจ้าที่เจ้าฐาน โบราณสอนไว้ บ่เชื่ออย่าลบหลู่ ผู้นี้บอกว่า เล่าสู่กันฟัง นี่คือรสชาติของนักเดินทาง ขอให้บ้านศรีวิไลเดินทางปลอดภัยกันครับ ที่ไหนมีธิดาที่นั่นมีแต่ความสุข แม่นจักแท้จักจริงแล้วบ่เนี่ย FC พลังบวกกดไลค์ให้แล้วนะครับ เป็นกำลังใจให้เดินทางปลอดภัยครับ ผู้นี้บอกว่า มันหยังนี่ อิตตาละดูด บ้านพญา อิตตาละดูด อุตรดิตถ์ บ้านพญาพิชัยดาบหัก เด้อ พาทีมงานไปไหว้ด้วย ไปถึงแพร่ละ แห่ละ มันไปถึงแพร่แห่ระเบิด อย่าไปเว้ว มันหยัง อย่าไปเว้ว เด้อว่าเป็นแห่ระเบิดเด้อ งง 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 ท่านผู้ชม อ่ะ เชื่อว่าซั่น พี่ปราดเป็นผู้โชคดีนะ เขาเรียกผีอำ มันมีทุกที่แหละ ผมก็โดน มันทำให้เราหมดแรงไปเอง ไม่มีอะไรหรอก แม่น ฮ่าฮ่า บ้านกลัวผีนะครับ ว่าซั่นเด้ บ้านศรีวิไลเป็นหมู่บ้านกลัวผี ว่าซั่นเด้ อีหล่าอย่าเล่าคักหลาย เดี๋ยวรีสอร์ทเขาไม่มีคนไปเช่านะคะ ดูหนังกินข้าวอยู่โรงอาหาร แล้วดูคลิปไปด้วยแล้วหัวเราะไปด้วย คนมองหนูเต็มเลยค่ะ ฮ่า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  มีความสุขมาก นี่ท่านผู้ชม FC แฟนคลับ หลายคนเป็นห่วงเป็นใย ข้อยก็เชื่อว่าคงจะบ่แต่งขึ้นดอก อยู่บ่อยู่เฮาไปพักบ่อนหั้นบ่อนนี่แล้วสิไปแต่งใส่ฮ้ายป้ายสี มันบ่แม่นวิธีแนวคิดของคนบ้านศรีวิไล คงจะเกิดขึ้นนั่นแหละ แต่เกิดขึ้นอาจจะเกิดขึ้นเพราะความเหนื่อยล้า ความเมื่อยอ่อนเพลียเปี้ยลอย บ่ได้เกิดขึ้นมาจากสถานที่นั้นๆ มีผีมีสางแต่อย่างใดดอก สำหรับข้อยว่าแนวนี้นะ สำหรับทุกคนได้คิดแนวใดให้คอมเมนต์มา ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สบายดี